ভাইর ফুড়ি বিয়া করতে করিলা, আমার বাড়িত কিন্তু তোর জাগা নাই। যা, যা, তোর কুন মার হাই আছে, হগুরে লইয়া যা। ওগো, তুমি মাথা একটু ঠান্ডা করো। তুমার বন্ধু কটাই মা, তাইন তো খুব বালা মানুষ। তাইন আবার কিতা চুরি করলা? ইখান তো আমিও জানতাম, হে খুব বালা মানুষ, কটাই মিয়া, বুঝছো নি? কিন্তু হে লেবাসধারী বালা মানুষ। ষড়যন্ত্র, সব ষড়যন্ত্র, গভীর ষড়যন্ত্র আমার হউরর বিরুদ্ধে। মারিয়া একবার তক্তা বানাই। কিতা কই হুন, খালি হউর হউর মারাইছে। এখনো হউর অইছে না। ঘটনা অইছে বাপে যেতা করি বালা লাগে করা। বুঝছো নি? ঘটনা অইছে কিতা আজকে জানো? আজকে বাজারো ফুরুতালি, হে সপ্তাহ 15 দিনর বাজার একলগে করে, তার গাড়িটা একটু বড় থাকে। হে বাজার করিয়া বাজারর ব্যাগটা থইছে বড় গাড়ি। কটাই মিয়ায় কিতা করছইন? তাইন তো 3 পাওয়ার 1 পাওয়ার আধা কেজি, অগুইন লইছইন ছোট মোটো। লইয়া কৌশলে ছলে বলে কৌশলে অউ ব্যাগটা ফুরতর কান্দাত থইয়া আর তার বড় বাজারি ব্যাগটা লইয়া আইছে। আতে নাতে ধরি নিছে। এর বাদে আমরা গাঁওর শফিকুলে হে অউ জিনিসটার সমাধান করিয়া আইছে। আমার বাদে ফটো পাইছে আমার। পাইয়া হে যদি বিষয়টা আমারে ক্লিয়ার করি না কয়, তাইলে তো হারছিলাম ডাকাতি করিয়া, মানষে কইলো যে চুরর বিয়াই, চুরর লগে খেছি করিয়া। এর লাগি আমি কইরাম, মনোযোগ দিয়া হুনো, কটাই মিয়ার ফুড়ির চাইতে বালা কইনা আনিয়া দিমু, তুমি সবর করো।